為逃避一下，就要返屋企打開遊戲機猛咁打。仲話玩，日日阿媽一收工個人無啦啦好猛，功課仲要問我平時拆幾多分，就係靠打機少少解困，但其實想瞓，尋去位休息，燈光全意識就咪再忍。每當夜媽媽熄晒燈，腦袋無限繽紛，際白雲深海是林建造快